ครับ สวัสดีจ้ะพี่น้อง สวัสดีตอนเช้า มาอัปเดตอาการให้ฟังมื้อนี้เนาะ ก็ตั้งแต่ไปหาหมอเป่าเมื่อวานนี่แหละพี่น้อง มันก็ดีขึ้นระดับหนึ่งนะพี่น้อง เพราะว่าหัวเฮาก็บ่ได้ปวด มันก็สิยังเค็งๆ อยู่แต่หม่องงอนนี่แหละเนาะ บ่เชื่อก็บ่เชื่อ งาตาบ่เห็นนี่ก็ได้พี่น้องเอ้ย คืนก็ได้นอน บ่ได้กินยา บ่ได้กินยาอันนอนหลับ บ่ได้กินยาระงับเนาะ ก็นอน ก็แบบนอนๆ หลับๆ ตื่นๆ นั่นแหละ แต่ว่ามันนอนหลับนะ ก็ตื่นมามันก็บ่ได้อัน มันบ่ได้ค่อยคมหัวนะพี่น้อง เฮาตื่นมา เฮาลุกขึ้นมามันก็ลุกย่างได้เลยนะ ก็สิดีขึ้นเรื่อยๆ นะพี่น้อง แต่มื้อนี้ก็สิไปเป่าอีก เพราะว่าไปโผด เพิ่นเอิ้นว่าไปโผด ไปหยังนั่นแหละ ไปเป่า เพราะว่ามันครบ 3 มื้อพี่น้อง ครบ 3 วัน ก็จะให้เพิ่นนั่นหยังตัดให้ หลายคนก็ว่าฟังบ่เข้าใจ ฟังบ่ฮู้เรื่อง ตกลงมันคือเรื่องอิหยัง ก็คือเนาะ ผี เขาเอิ้นว่าอิหยัง ผีนั่นแหละ เออ ว่าแล้วก็ผีนั่นแหละพี่น้อง เพราะว่าคันผู้ใดเป็นเครือญาติในลูกหลานนี่ คันไปซ่องไปมอ แนวตาบ่เห็นก็มีแต่ออกแต่ผู้เก่านี่ ลูกหลานเป็น เพื่อนยายตูในสมนะ เป็นก็เห็นในตา มีแต่ว่าพ่อใหญ่คาลายอยู่ในแจนั่นซะ เกิดมาพวกจังซี่ก็บ่เคยเห็นดอก แม้แต่พ่อใหญ่คันก็ยังบ่เคยเห็นลาว บอกเพิ่นญาติผู้นี้นั่น แนวของมันบ่มีผู้ใดอยากรับดอกพี่น้องเอ้ย เพราะว่าลาวน่ะเป็นคนแบบเฮี้ยนเนาะ คนสมัยตะกี้สักลายเป็นโตจังซี่นะ สิมีเล่นของมีหยังนี่แหละ จนลูกเมียก็บ่เอาหั้นเด้ เจ้าก็แบบบ่เอาเลยนะ ปาแล้วบ่เอาเลย ลูกเมียก็ได้ ลูกเมียก็อยู่ในบ้านหนองบัวนี่แล้ว ยังมื้อนี้ก็เฒ่าแล้วลูก ขนาดลูกเพิ่นก็ยังบ่แม่น 70 แล้วบ่ ลูกผู้เดียว เพราะว่าเป็นอ้ายของแม่นี่แหละ คนที่สาม แต่ว่าเพิ่นเป็นคนที่แบบทะเยอทะยาน เป็นคนเฮียน เป็นคนเก่ง แบบมีวิชา ว่าซั่นซะ โอ้ย ฮ้อน ฮ้อนนะพี่น้อง เข้ามาอยู่ในนี่แล้วมันฮ้อน ออกข้างนอกก็เย็นเย็นได้ หนาว 2 มื้อ 3 มื้อเลย นี่ก็สวยๆ ยังสิไปอันนั้นอีก พอเพิ่นท้วงมาแล้วก็ โอ้ ขนลุกเลย มันก็เว้าถืกเบิดอะพี่น้อง เพราะว่าตามที่เขาเจ้าเล่ามาเนี่ย ถามเขาเจ้าว่าลาวเป็นคนแนวใดแนวใดก็ คนลายเป็นโต เขาเจ้าก็ว่า เรียกว่าที่ตายนะก็พุ้นไปตายอยู่เทิงเวียงพุ้นหยังนี่แหละพี่น้อง คือสิประมาณว่าเพิ่นไปบวชอยู่ทางวัดทางเวียงทางหยังพุ้นแหละ แล้วก็เพิ่นก็คือสิเฮ็ดแนวบ่ดีอิหยังนั่นแหละ แล้วก็สิชาวบ้านเขาไล่จับสึกอิหยังประมาณนี้ เขาไล่หนีหั้นนะ เขาสิป้องฆ่าบ่ฮู้ใดบ่จัก ก็คือว่าเขาเอาไปเผาบ่ ฮู้ว่าเขาเอาไปถ่วงน้ำ แต่ว่าได้ยินอันคนเวียงจันทน์ พ่อใหญ่แหนงนี่ลาวกับคนมาแต่ทางเวียงเนาะ ว่าพ่อลาวนี่ได้ไปเมี้ยนศพเมี้ยนหยังว่าซั่น ของเพิ่นน่ะมีเบิด มีเบิดทุกอย่าง ก็สมว่าเก่งนั่นแหละ มีแต่หัวเขาออกก็มาได้ มีคอมเมนต์บางคอมเมนต์ว่า อย่าไปโทษโน่นนี่นั่นเลย ว่าบ่โทษก็ต้องพอโทษพี่น้อง บ่เชื่อก็พอเชื่อนี่แหละ ก็เฮาได้ไปเฮ็ดไปอันนั้นนี่แหละ บัดช่วงออกจังซี่แล้วนี่ มันก็ มันก็คือๆ หั่นนะ อันนี้แหละมากินยา ไปหาหมอก็บอกว่าบ่พ้อ ตรวจหาเชื้อไข้อิหยังก็บ่พ้อ ปวดอยู่หั่น กินยาลดไข้ก็ลด มันบ่กุ้มฮอด 4 ชั่วโมงซ้ำ มันขึ้นอยู่ตลอดนั่นเด้ ขึ้นแล้วก็เมื่อยบาดนี้ ก็นี่พี่น้อง นี่ ปกตินี่มันสิเจ็บอยู่ในนี่ ที่สิจับบ่ได้เลย ข้างขวานี่ ในไหล่นี่ แม่หมอบอกว่ามันเฟืออยู่ในนี่ เมื่อคืนนี่ฝันแล้วพี่น้อง ฝันเห็นพญานาค องค์พญานาค เพราะว่า หรือว่าปู่นี่บ่มาซอย ก็เห็นแต่หาง เพราะว่า เด็ดๆ เด็ดๆ อยู่ ช่วงให้เซาซะเนาะพี่น้องเอ้ย บัดนี้ก็ได้ ที่มาน่ะบ่ได้อยากมาอีหยัง หิวก็คือสิว่ามันบ่มีผู้ทำบุญทำหยังนำนี่แหละพี่น้องเอ้ย ตายไปก็เป็นผีสัมภเวสี เป็นผีเร่ร่อน แบบว่าไปทางใดเขาก็บ่รับเด้ มาขออยู่นำไผ คือหว่างหลานเป็นนี่ก็มาขออยู่ ขอกินเขาก็บ่ให้กิน เขาบ่อยากนับญาตินำ ของบ่ดับบ่ดี บ่มีผู้ใดอยากนับญาติไปพี่น้อง ก็ไล่หนีอย่างเดียวหมดเด้อ น้ำมันเขาคิชฌกูฏ ไปทา ซื้อนำเพื่อนร่อน เพื่อนร่อนไปเที่ยวเขาคิชฌกูฏมา มันก็ดีขึ้นตั้งแต่กลับมาแต่หาเพิ่น มันก็รู้สึกว่ามันก็ดีขึ้นอีหลีเด้อพี่น้องเอ้ย คือเฮ็ดเอานี่ซะว่า แต่มันก็บ่ได้ถึงขั้นว่าปุ๊ดปิดถิ่มเลย มันก็บ่แม่น มันก็ค่อยๆ ยานออก แต่ว่าในคอนี่มันก็เข่งอยู่ เวลาเฮานอนเฮามันอันนั้นเนาะ มันเข่งมาหลายมื้อเลย จน 8 มื้อ 9 มื้อ อันนี้ก็มาส่วงมาจั่งซี้ อาบน้ำ นี่มีแต่ล้างเอา เช็ดโตมาอีกหลายมื้อ หอมเด้อ น้ำมันเขาคิชฌกูฏ เฮ้ย ยังไงก็ขอบคุณขอบคุณสำหรับกำลังใจด้วยเนาะ กำลังใจคอมเมนต์ทุกๆ คอมเมนต์ ขอบคุณ FC อ้ายๆ เอื้อยๆ พี่ๆ แม่ๆ ทุกๆ ท่านแล้วกันเนาะ ที่คอยให้กำลังใจโดยตลอด ตอนนี้เป็น รู้สึกว่าเป็นหนักแฮงพี่น้อง เป็นไข้ยังเป็นยืดเยื้อยาวนาน ปกติถ้าเป็นไข้ก็ 2-3 มื้อก็หายแล้ว กินยงกินยาก็ถืกเลย อันนี้กินยายังสงสัยก็แฮงกระตื้น ก็จั่งว่า กินยาเพิ่นแฮงกะไข้ขึ้น คันตรวจหาเพิ่นบ่พ้ออิหยัง เพราะว่าจั่งซี้ก็แปลกที่ว่ามันบ่นอน มันบ่เฮ็ดให้นอนตาค้างหลอกๆ มื้อไป มื้อคืน คืนที่สิตื่นมาแล้วไปเขมราฐนะ มันบ่หลับเลย บ่ได้หลับเบิดคืน จนซอดแจ้งเกิกตะพองไปหาน้องหาหมอ นั่งรอหมอหยังจนกลับมา ก็ยังบ่ได้ห่วงได้หาว บ่ได้ง่วงนอนจักอิกจักแอะเลย ถุงยางนะมาพี่เด้อ อันนั้นก็แปลกตัวนี้แหละ เพราะว่าคันมันมีแนวอันนี้แหละ มันบ่เฮ็ดให้นอน หม่องไปนี่ก็บ่ หม่องไปหาปู่นี่ก็เป็น บ่เป็นตาไปผู้เดียวได้พี่น้องเอ้ย ไปผู้เดียวก็เย็น เพราะว่าเพิ่นก็ ว่าเพิ่นเป็นนางเทียมนี่แหละพี่น้องเอ้ย เพิ่นเป็นคนบ่ได้มีลูกมีผัว เพิ่นบ่ได้เป็นคนเฮียนอิหยัง เพิ่นบ่ได้เป็นหนังส่งหนังสืออิหยังใด เพราะว่าคนตะกี้เนาะ ส่วนมากผู้เฒ่าบ้านเฮาบ่ได้ร่ำได้เฮียนหนังสือนะพี่น้อง บ่ได้เป็น อยู่ผู้เดียว ไผสิกล้าลงไปอยู่ห้วยบักเลิกๆ พี่น้องเอ้ย แคมห้วยเลย นี่แต่กอไผ่อ้อมรอบ เสียง โอ้ย นอนยามกลางคืนมันก็เป็นตานั้นแหละ แล้วเมื่อคืนนี่เจ๊สิมาฝันว่าไปนั่นแล้ว ไปแล้ว ไปแล้วว่าคุณแม่น่ะให้ อ้าว กราบลง กราบลงแล้วเพิ่นเอาผ้าห่มมากวม ห่มมากวมให้เยิง ให้เขาไปเบิ่งทางอันข้างในน่ะ แล้วเห็นว่าเป็น ว่าพญานาคนอนอยู่นะ นอนแกว่งหางดิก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 อยู่ เพราะว่า ก็ นะ สาธุ พันให้ส่วงให้เซากันเนาะพี่น้อง ให้ถืก กินกินยาหยังก็ให้ถืก อันนี้ก็กินยาที่หมอให้มานั่นแหละ ก็ต้องกินให้มันหมดเนาะพี่น้อง เพราะว่ามันมีเชื้อคงเชื้อไข้ บ่แม่นว่าไปทางนี้เลยมันดีนะ นี่แหละบ่กินยาก็กินคือเก่าแหละพี่น้อง มันหาก คันเฮาร่างกายอ่อนแอ สุขภาพบ่ดีแล้วมันก็ต้องมีแหละ แนวต่อแนวสูนนำ มันเป็นเรื่องธรรมดา ถ้าเราบ่เชื่อก็ต้องเชื่อค่ะ ฟังทางนี้นะ เพราะว่ามันยังมีพี่น้องเอ้ย แม่นอยู่ คันคือข้ามไปทางฝั่งไทยในทางนั้นเนาะ เขาเจ้าก็มันเจริญแฮงแล้ว นี่แต่ว่าทางบ้านนี่มันก็บ้านนอกหั้นนะ เรื่องเชื่อ ความเชื่อเนาะนี่กัน มันก็ยังมีหลาย เนี่ย อีหน้ามา อีหน้าสิพาไปบ่มื้อนี้ ก็ยังแบบมึนๆ น่ะนะพี่น้อง แต่ว่ามันบ่ได้เจ็บ มันบ่ได้แบบว่า จนได้หลับหูหลับตาไว้นะ แต่ว่านอนมันก็บ่สบายตัว แล้วเฮามานอนในพื้นแข็งๆ น่ะมันเจ็บตัว เจ็บนี่หม่อง เจ็บแฮง ก็นอนสิได้ฉีดหม่องก้นพี่น้อง โอ้ย จับจับ ฮะ เป็นจั่งใด๋ เมื่อคืนบ่ได้ไข้ บ่ ได้นอนอยู่บ่ นอน นี่เป็นไง กินข้าวแล้ว ยัง กินข้าวยังไม่เป่าบ่ เออ ข้าวยังไป มาแม่ เออ มา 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 มาเด้อ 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 มา บอกปานนี้สิไปใส่หาพร้อม บอกปานนี้สิมีปลา อ่ะ พี่น้อง มื้อนี้กะ การก็ดีขึ้น ดีขึ้น อ่ะ ทูจ้าก่อน มาพี่ไหม ทูจ้าก่อน สบายดี มาพี่ จ้า โอ้ หัวยองป่องๆ อยู่ มันก็มาแต่ตลาด ไปใส่ล่ะ มาหน่อยไหม นั่นสบายดีป้าลุงนะ สบายดีป้าลุงนั่น สบายดีป้าลุงนะ ทูจ้างามๆ ไวๆ อย่านั่งหมอน มาทูจ้าก่อน ทูจ้างามๆ ไปดอก ขาดอกซะ แล้วตามคลิปหน้าตอนสวยๆ แล้วกันพี่น้อง สบายดี